অউ যেন ফিরাকি ফাইন দেখছলানি, ফিরাকি, ফিরাকি কেউ দেখছলানি একদিন? কিলা ফিরাকি ফাইন? জি না, ফিরাকি যেন ফাইন বা অলা হলা, ইতা আসানকা কিচ্ছু নায়। দেখউক্কা, ফিরাকির একটা সংজ্ঞা দেখাই। হযরত আবু হুরায়রা এক সাহাবী, নাম শুনছইন তো আপনারা? আবু হুরায়রা। এইন কিছু সাহাবী এক সুজা মুখা আছলা প্রথমে। আবু হুরায়রার জিন্দেগিত দেখা যায়, তাইন কিছু সুজা মুখা সাহাবী আছলা, কুনু জিনিস কইলে তান মনো থাকতো না, ছুটি যাইতো, আর ভুলি যাইতা, বেশিরভাগ ভুলি যাইতা। একদিন গিয়া কইলা আল্লার রসুলরে, "ইয়া রাসুলাল্লাহ, আপনে আমারে কিচ্ছু দেখুয়া না।" হউ যেন কইছইন, "কিচ্ছু দেখুয়া না", ইনো কইছইন না, "আপনে দোয়া করইন যেন ইলা না, কিচ্ছু আপনে আমারে দেখুয়া, যেন আমি কিছু মাঝে মাঝে বেড়া লাগি যায়, ভুলি যাই, অতা ছুটি যায়।" অউ আল্লার রসুলে কইলা, "কুছ ফাতাও।" কউক্কা সুবহানাল্লাহ। আমরা কুছ ফাতাইয়া অনেক সময় কিতা লই না নি? কুশিয়ার, মুড়ি, শিরনি অতা লই, ছোটবেলা লইছলাম না নি, শিরনি লইছি। কইলা, "কুছ ফাতাও আবু হুরায়রা।" অউ আবু হুরায়রা অলা কুছ ফাতাইছইন, আর নবীজিয়ে কিতা করছইন অলা? টনকা খালি তান আত দি অতা অতা করছইন। একবার অতা অতা করি তিনবার তান কুছো দিছইন। আবু হুরায়রা কইছইন না বুলে, "কিতা দিলা?" আর নবীজি দিতে সময় কুছ বাছাইয়া কিচ্ছু পাইছইন না, তাইন কুছ আটাইয়া গেছইন গি বাড়িত। সুবহানাল্লাহ। যেমনে আবু হুরায়রা রাসুলুল্লাহর কাছ থাকি এইভাবে হাত দি তিনবার আল্লার রসুলে দিলা, দেওয়ার পরে হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বাড়িত গেলা। যাওয়ার পর থাকি, পরর দিন থাকি ই পরিমাণ আবু হুরায়রার স্মরণ শক্তি, ইয়াদ শক্তি বাড়িলো। হযরতে আবু হুরায়রা কুনুদিন আর কুনু জিনিস দেখলে তাইন নিজে ভুলিছইন না, কুনুদিন আর কুনু জিনিস স্মরণ থাকি তান আর কুনুদিন গেলো না। হযরতে আবু হুরায়রার ইলা স্মরণ শক্তি বাড়িলো যে রাসুলুল্লাহ যেতা করছইন, যা কিছু কইছইন, সম্পূর্ণ তান ভিতরে রাখি দিছইন, কুনুদিন আর তান থাকি আর ছুটিছে না। আগে যেন আবু হুরায়রা বেড়া লাগি যাইতা, ভুলি যাইতা, কুনু সময় বুরা আখতা সুজা হিসাবে এক কাম করতা, অলা তাইন ভালা অইছইন, পরে সাহাবায়ে কেরাম অকল দেখিয়া সারা অবাক অইগেলা। এরে আবু হুরায়রা আগে তো ইতা আছলা না, এখন আবু হুরায়রা আমরার থাকি দেখা যায় ঊর্ধ্বে। আবু হুরায়রার কামালত ইতা কই থাকি আইলো রে? কই থাকি আইলো? অউ আবু হুরায়রা প্রশ্ন করলা, কইলা, "আবু হুরায়রা, ইতা কই থাকি কিলা?" বুলে, "আমারে নবীজি দিছইন।" বুলে, "কিতা দিছইন?" হযরতে আবু হুরায়রায় জানাইলা বুলে, "আমি আল্লার রসুলর খেদমতো গেছলাম, যাওয়ার সঙ্গে সঙ্গে কইলাম, 'ইয়া রাসুলাল্লাহ, মাথায় তো কাম করে না, অনেক জিনিস ভুলি যাই, কিচ্ছু আমার কাছে নাই।' শোনার পরে ভুলি যাই, স্মরণ শক্তি বড় কম। আমি নবীজিরে কইছলাম, নবীজি আমারে কি জিনিস দিলা, এমন জিনিস দিলা, এমন দোয়া দিলা, বরকত দিলা, যেটার বদৌলতে আমি আবু হুরায়রা অলা ভালা অইছি। আপনারা যেতা কইবা, নবীজি যেতা কইন, ইতা আমি স্মরণ আই যায়, ভুলি না। আমার নবীয়ে কি জিনিস দিছইন দেখউক্কা।'" এরলাগি আল্লার বন্দেগান, মুজাহাদা বড় কঠিন ক্লাস। কিতা কইতা না কইলা? মাশাআল্লাহ। মাশাআল্লাহ, আই গেছইন। আচ্ছা, আচ্ছা, অইবো, ঠিক আছে। বয়াত অইছইন, বয়াত অওয়ার পরে যারা পীর ও মুর্শিদ ধরছইন, পীর ও মুর্শিদ অকলে নফসর একটা সবক দেইন, যেটারে কওয়া হয় মুজাহাদা। নিজর নফসর লাগি লড়াই করিয়া, গুনার থাকি বিরত থাকিয়া, বিরত থাকার নাম অইয়া থাকছে গিয়া মুজাহাদা। লড়াই করা, নফসর লাগি জিহাদ করা, গুনার থাকি বিরত থাকা। এই মুজাহাদাত থাকি যখন আপনে ফাঁস অইযিবা আর গুনার দিকে যাইতা না, নফসরে ঘুরাই লিবা, আপনে বাউন্ড করি লিবা আপনার প্রতি নফস, আপনে নফসে আর বুরা কামো নিতো নায়, তখন আপনার আইবো ক্লাস মুরাকাবা। অউ আইলো মুরাকাবার ক্লাস, চক্ষু বন্ধ করি ধ্যান করা। এরলাগি মুরাকাবাত যাইতে বাক্কা দেরি, বুঝাইছইন নি? মুরাকাবাত যাইতে বহুত দেরি। আল্লার বান্দেগান, যার জন্য বিশেষ করি আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই ব্যক্তি আবার প্রশ্ন করলা, "ফাআখবিরনি আনিস সাআ, আপনে আমারে কিয়ামত সম্পর্কে কউক্কা।" আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইলা, আমারে প্রশ্ন করলা, কিয়ামত কুন দিন অইবো? ইখান রসুলুল্লায় কইছইন না, কইলা আমি কিয়ামতর কিছু আলামত আমি কইমু। আল্লার রসুলে জবাব দিলা, "ক্বালা মাল মাসউলু আনহা বিআলামা মিনাস সাইল।" সওয়াল করনেওয়ালায় জবাব দেনেওয়ালার থাকি তাইন বেশি জানইন। যেইন সওয়াল করইন, এইন বেশি জানইন জবাব দেনেওয়ালার থাকি। কইয়া কইলা, আমি কিয়ামত কুন দিন অইবো কইতাম নায়, কিয়ামতর আলামত কিছু কইতাম পারমু। আল্লার রসুলে কইলা, "ওয়া ইযা রাআইতাল হুফাতাল উরা।" এমন এক সময় আইবো, এমন এক যুগ আসবো, এমন এক সময় দেখতে পাইবায়, মানুষ নেঙ্গা হালতে চলবো, কাপড় যদিও গার মধ্যে থাকে, কিন্তু কাপড়গুলা পরিধান করবো, তার অঙ্গ দেখা যাইবো, ইটা অইলো গিয়া আলামতে কিয়ামত। আমার নবী আইজ থাকি 1500 বছর আগে সেই কথা কইয়া গেলা। বিল্ডিং অইবো, ইমারত অইবো, বিল্ডিং বাড়ছে না, না? ওলা বিল্ডিং অইবো, ওলা বিল্ডিং বানাইবা। আমার নবী জানাইলা, বড় বড় বিল্ডিং বানাইবা। আর কইয়া গেছইন বুলে, বিল্ডিংর মধ্যে মসজিদ বালা সুন্দর সুন্দর বিল্ডিং অইবো, মসজিদর মধ্যে জমাত কম অইবো। এরলাগি আল্লার বন্দেগান, আমি নবীজির কিছু আখলাক নিয়া, সুরত নিয়া, সুন্নত নিয়া যতটুকু আলোচনা করছি, আরো আনুষ্ঠানিক বিভিন্ন লাইনে আমি আলোচনা করছি। ই আলোচনা আমি কনেওয়ালারে আল্লায় কবুল করউক, কওয়া খান্তারে আল্লায় কবুল করউক, আমরা শুননেওয়ালা তামামরে আল্লায় আমল করার তৌফিক দান করউক, সবে কউক্কা আল্লাহুম্মা আমিন। আল্লাহ পাক রব্বুল আলামিনে আমরা প্রত্যেকরে বেশি বেশি করিয়া নেক আমল করার তৌফিক দিতা, আল্লায় আমরা প্রত্যেকরে আমল করার তৌফিক দান করউক, সবে কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم افتح لنا بالخير واختم لنا بالخير واجعل عواقب أمورنا بالخير بيدك الخير إنك على كل شيء قدير. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, আল্লাহ, এই মাহফিলরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, যতটুকু আমি আলোচনা করছি, আল্লাহ, যদি কথার মাধ্যমে যদি ভুল অইয়া থাকে, আল্লাহ, আপনার দয়া গুণে মাফ দেও। আর আমি কনেওয়ালা, শুননেওয়ালা, আমরার তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, আমরার নবীজির সুন্নত মোতাবিক চলবার আমরারে তৌফিক দেও। আল্লাহ, আমরারে পাঁচ ওয়াক্তর নমাজরে কায়েম করবার তৌফিক দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, ওয়া আরহামার রাহিমিন, আল্লাহ, কিতাবো দেখলাম, ও আল্লাহ, নবীজিয়ে ফরমাইছইন, কুকুর এত নিকৃষ্ট একটা জন্তু, কুনু পাত্র ছইলে সাতবার ধইলে পাক অইযায়, কিন্তু প্রকৃত কুনু নমাজ যে পড়ে না, বেনমাজে কুনু পাত্র ছইলে 70 বার ধইলেও বুঝিন পাক অয় না। ইয়া আল্লাহ, আল্লাহ, আমরারে ইলা বেনমাজি বানাইও না। হায় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরারে পাঁচ ওয়াক্তর নমাজরে কায়েম করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, বাড়িয়ে ঘরে যত মা বইন অকল আছইন, তামামরে নেক আমল বখশি দেও, নেক হায়াতে তৈয়বা দরাজ ফরমাও। খাস করি আমরা যত হাত বাড়াইছি, আল্লাহ, আমরারে মাফ ফরমাও, আমরার মা আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার উস্তাদ ও পীর ও মুর্শিদগণের দরজারে বুলন্দ ফরমাও, ইয়া আল্লাহ। আয় আল্লাহ, খাস করি আমরা ভারতবর্ষে আমরা বাস করি, আর শান্তি দান ফরমাও। বিশেষ করি আসামের জমিনো শান্তি দান ফরমাও। মাদারিস মাসাজিদগুলারে আপনার জাতে হেফাজত ফরমাও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, এই মাহফিলর মধ্যে আমরা যত হাত বাড়াইছি, যত বিমারি অকল আছি, তামামর বিমাররে শিফা দান ফরমাও। কে কুন মুসিবতো, আল্লাহ, আমরা প্রত্যেকরে মুসিবত থাকি উদ্ধার ফরমাও, ইয়া আল্লাহ। আল্লাহ, কে কুন কান্দন লইয়া আত বাড়াইছইন, আপনে দেখরা প্রত্যেকর কান্দন থাকি আল্লাহ আপনার জাতে হাসায় হাসি কান্তা ফুটাইলাও, ইয়া আল্লাহ। রব্বুল আলামিন, আল্লাহ, এই মাহফিলর খবর নবীজির খেদমতো পৌঁছাইয়া দেও, আপনার হাবিবর দরজারে বুলন্দ ফরমাও। যারা আপনার বাড়িত গিয়া আল্লাহ আপনার ঘররে তোয়াফ কররা, আপনার হাবিবর জিয়ারত কররা, আল্লাহ, এরারে বেশি বেশি করি আল্লাহ ইবাদত করবার তৌফিক দেও। আমরা আবো যাইতাম পারছি না, যারা আল্লাহ দিলে দিলে ইরাদা করছি, আল্লাহ, আমরারে সহি সালামতে মকসিদে মঞ্জিলো পৌঁছাইয়া হজর সমস্ত হুকুম আহকাম আঞ্জাম দেওয়াইয়া ইমানি অবস্থায় আমরার মউত খান্তা নসিব করিও, ইয়া আল্লাহ। اللهم صل على سيدنا مولانا محمد وسيلة إليك وآله وسلم. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله.